배찬승 가장 상대해보고 싶은 타자는 김도영. 실력도 실력인데 성격 자체가 엄청 대담한 듯. 연습 경기하는 거 보니까 기대되긴 함. 150을 툭툭 던지더라. 아무리 봐도 윙스팬이 장난이 아님. 시즌 때도 쭉쭉 가보자. 뭔가 이상한 구자욱의 인터뷰 자세? 이거 사진 구도 누가 찍은 거냐? 크크크. 인터뷰하는데 왜 무릎 꿇고 있는 거임? 구자욱 죄지음? 아니 크크크 벤치에 앉아있는 거임. 나는 구자욱이 아니라 감독님인 줄 크크크. 체인지업 연습 중이라는 배찬승. 체인지업 던지면 구속 떨어져서 강속구 투수가 어릴 때 배우면 안 좋다고 들었는데. 다 그런 건 아님. 류현진도 저 나이 때 배웠음. 발길이가 타고나서 타고난 재능이라 구속은 안 떨어질 듯. 저 발길이로 날개짓 하면 하늘 날 수 있을지도. 크크크.